มากินข้าวกับแม่มะลิพี่น้อง ข้าวต้มร้อนๆ ตอนเช้า สวัสดีปีใหม่พี่น้องสู่ผู้สู่คนนะแม่ มื้อนี้ข้าวต้มตอนเช้า พี่น้องครับ สวัสดีปีใหม่เนาะ สวัสดีปีใหม่พี่น้อง อยู่ดีมีแฮง ร่ำๆ รวยๆ ทุกคน สุขภาพแข็งแรงเด้อพี่น้องเด้อ พ.ศ. 62 ก็ขอให้พี่น้องทุกผู้ทุกคน สุขภาพแข็งแรง ร่ำรวย ร่ำรวยเนาะ คิดสิ่งใดก็ขอให้สมความมุ่งมั่นปรารถนา ส่วนแม่มะลิก็ขอขอบคุณทุกกำลังใจ ช่วงนี้ก็เจ็บไข้ได้ป่วย มันเป็นเรื่องของธรรมชาติ แม่มะลิอาการโดยรวมก็ เพิ่นก็ว่าดีขึ้นอยู่ แต่ว่ามันยังมีไข้ และหาสาเหตุการไข้บ่เห็น เดี๋ยวรอให้เพิ่นตรวจอีกเทื่อ หาสาเหตุว่าไข้มันคือบ่ลดเนาะ พี่น้องเป็นจั่งใด ม่วนบ่ ปีใหม่เด้อแม่ อย่ากินหลายนะเรา กินข้าวกินปลาเด้อ กินหลายมันก็สิแห้ง กินเบียร์หน่อยๆ เด้อ กินเบียร์แต่หน่อยนำ หนวดเครายังบ่ได้โกนเลย ก็รักษาสุขภาพเจ้าของนำ เมาก็อย่าขับเด้อ หน้าหนาวแล้วก็ เมาแล้วก็อย่านอนแบบตากลมตากนั่นหลาย เดี๋ยวมันสิตายเลยเด้อพี่น้องเนาะ รักษาสุขภาพนำ กลับมาสวัสดีปีใหม่พี่น้อง ด้วยความฮักและคิดถึงเสมอนั่นล่ะ หายปี 62 ก็เฮ็ดคลิปแซ่บๆ ถ้าหายเนาะ ก็สู้ๆ กันต่อไปพี่น้อง โรคภัยไข้เจ็บ ผู้ใดก็บ่อยากให้มันเกิดดอกเนาะ ปีใหม่ ตาหน่อยก็บ่ได้ไปไสเลยกับแม่ เคาน์ดาวน์อยู่สองคน เคาน์ดาวน์อยู่ ฮอด โอ้ย เมื่อคืนเขาเจ้าจุดพลุกันสนั่นหวั่นไหวเลย มันหกอยู่ตัว แล้วยังมันหกอยู่ โอ้ หกนะ กินไปคุยไปเนาะพี่น้องเนาะ อาจสิจะฟ้าวเบื่อฟ้าวหน่ายกัน กลับมาบอกข่าวเล่าแจ้งพี่น้อง มาสวัสดีปีใหม่นำ ไลฟ์สดบ่ได้ ไลฟ์สด เน็ตตาหน่อยบ่ดี ไปเติม เอ้ย ไปจ่าย 900 กว่าพุ้น ก็มากระซ่าคือเก่า ใส่บ่ได้เลย จ่ายบ่ถึง 10 มื้อเลยพี่น้อง สิ้นเดือนเมื่อกี้ก็ไปจ่าย 900 กลับมาอีก จ่ายอีก บ่ถึงอันนั้นจ้อย 900 อีก เนาะ เพราะว่ามันตัด ข้าวต้มหมู ต้มหมูโรงพยาบาล กินข้าวต้มอ่อนๆ แม่กินข้าวสวยก็มัน ย่อยยาก มันย่อยง่าย บ่แม่นมันย่อยง่ายดอก แม่กลืนยากอะนะ ก็เลยต้องกินข้าวต้ม หมูไม่เอา เออ หมูไม่เอา น้ำซุปมันก็มีหมูอยู่แล้วล่ะเนาะ ยังไม่หมด ยังไม่หมด เคี้ยว แล้วโค้ชก็เดินทางกลับไปเฮ็ดการเฮ็ดงานกะเนาะ ก็ขับรถระมัดระวังกันเนี่ยพี่น้อง ง่วงก็จะขับ หลังจากที่สังสรรค์กันเนาะ มันก็เมื่อย มันก็เพลีย มื้อสิเดินทางกลับกัน ผื่อมื้อไว้ นอนจักมื้อ นอนจักคืน ให้ร่างกายเฮาพร้อม เฮาจั่งไป ง่วงก็หลับ ง่วงไม่ขับ หลับก็นอน พักผ่อนกายา เนาะ ตอนนี้อากาศก็หนาว หรือแม่นกับอากาศเปลี่ยนอีก แม่เลยไข้ มื้อคืนไข้แฮงพี่น้อง ตาหน่อยเช็ดโตให้ กินยาพารา กินยาพาราไปเพิ่นก็เหงื่อแตกออก ห่มผ้านวมผืนใหญ่พุ้น กินข้าวเพิ่นไปพี่น้อง บักส้มเพิ่นก็บ่อยากกิน เป็นหยัง ไข้คอ กินได้ยาดองเพิ่น ยาดองเป๊กหนึ่ง นารีลำพึง สูตรนี่แซ่บๆ เพิ่นว่า จวด สัดเข้าไป เอาผักออกเลยค่ะ ฮะ ผัก ผักไม่เอา มันย่อยยาก โอเค มาสวัสดีปีใหม่พี่น้องซื่อๆ ดอกเนาะ บ๊ายบาย สวัสดีครับ โชคดีทุกท่านเนาะ